안녕하세요. 알리입니다. 에이. 바른 보름 따라 걸어보고네 발걸음 무거워도 느려진 건 없어 사는 대로 마음 가는 대로 따라가 보면 행운이 내 걸어 속에 빗물 속에 노래 부르네 오늘 날씨 무더워도 슬퍼도 상관없어 느낌대로 내 멋대로 소리쳐보자 기쁨이 행복이 내게로 반갑습니다. 가수 알리입니다. 와, 정말 많은 분들께서 오셨네요. 자, 뭐 목소리를 많은 분들이 보이시긴 하는데 목소리가 어떤지 제가 잘 가늠이 안 돼서 우리 뭐 간단하게 세이 호라도 할까요? 세이 호! 예, 뒤쪽도 호! 아우, 좋아요. 제가 오늘 노들섬에 둘러보니까 굉장히 재밌는 이벤트들도 많더라고요. 그리고 제가 아까 사실 리허설 때 저희 아이랑도 같이 왔어요. 날씨가 너무 좋아가지고 함께 있고 싶어서 근데 날이 조금 차져가지고 반팔을 입히고 있다 보니까는 금방 남편을 보냈거든요. 아 근데 좀 이런 날씨였으면 더 있을 걸 그랬다라는 생각도 들어요. 또 여기 또 가족분들 단위로 여기 안녕하세요. 네. 계신 거 보니까 너무 좋아요. 저도 저기 있고 싶네요. 아! 어머 공주 왕관을 입고 있네. 어머 얘들아. 그렇게 잘 뛰는 거에 어머 노래를 그 다음 곡 어떡하니?
자, 첫 번째로 들려드린 노래는요, 네잎클로버라는 노래예요. 제가 작년에 축구를 좀 했었어요. 골 때리는 그녀들에서 발라드림, FC 발라드림에서 좀 선수로 뛰었는데, 그때 헤딩골 넣고 너무 즐거운 마음으로 쓴 저의 자작곡입니다. 많이 많이 사랑해주시기를 바라겠고요. 네. 감사합니다. 더 큰 박수 부탁드려요! 그리고 네잎클로버를 들으시는 여러분들 언제나 그 행운을 항상 가져가시기를 바라는 마음으로 또 첫 곡으로 들려드려봤어요. 자, 다음 노래는요. 이 가을, 선선한 가을에 어울리는 노래이기도 해서 가지고 왔고요. 올해 굉장히 화제가 되었던 드라마의 주제가이기도 합니다. 연인 들려드릴게요. 자. 만날 수 있을까? 이 밤 지나면 나의 가슴에 이별을 두고 떠나버린 사람아. 이젠 부르지 않으리. 애써 다짐해놓고 밤이 새도록 그대 생각에 눈을 젖는다. 미운 사람아, 적는 사람아, 어디서 하는지 보고 싶어서 못 부림잖아. 만날 수 없는 사람아, 내가 세상에 태어나 너를 만나 사랑한 것이 지금 나에겐 전부야. 다시 돌아와.
감사합니다. 물 좀 마셔도 될까요? 감사합니다. 어, 물 마실 때 호응해 주시는 거 보니까 콘서트를 많이 다니셨나 봐요. 감사합니다. 다음으로 들려드릴 노래는요. 요즘에 제가 뮤지컬을 하고 있어요, 여러분. 뮤지컬 프리다라는 뮤지컬에서 프리다 칼로의 인생을 그린 작품이거든요. 거기서 프리다 역할을 하고 있습니다. 이 멕시코 국민화가 프리다 칼로는 굉장히 고통스러운 좀 삶을 살았어요. 예, 6살 때 소아마비를 앓고 17살 때 교통사고로 크게 척추를 거의 부서진 척추를 가지고 그럼에도 불구하고 침대에 누워서 화가의 인생을 끝까지 그렸던 그런 사람인데 그 사람의 인생 중에서 그 버스 사고를 당하고 난 뒤에 그 다음에 난 너무너무 누워있지만은 않을 거야 이렇게 내가 몸이 부서졌지만 나는 코르셋을 입고 힘차게 내 인생을 살아갈 거야 라고 하는 그런 넘버가 있습니다. 여러분들께 소개시켜 드리려고 오늘 가지고 와봤어요. 아마 처음 들으시는 분들도 계시겠고 아니면 저를 아시는 분들은 프리다를 보고 오신 분들도 계실 거예요. 근데 이 가사를 잘 들어보세요. 그러면 여러분들의 삶 가운데 굉장히 큰 희망과 열정을, 에너지를 불어넣어줄 음악이라고 생각합니다. 들려드릴게요. 코르셋. 멋진 인생 따윈 없어도 돼 화려한 조명도 필요 없어 하지만 조그만 숨이 남아있다면 다시 날 수 없다 해도 다시 뛸 수 없다 해도 아직 사랑할 힘이 남아있다면 쓰러져도 다시 일어설 수 있어 포기하지 마 난 프리다 칼로 스파이키스를 보낼게 이전과는 다를 테니 나 프리다 칼로 괜찮아 달라질 뿐 사라진 건 아니니까 더 굳세게 더 강하게 내게 갑옷을 줘 화살을 견딜 총알을 견딜 내게 갑옷을 줘 피하지 않아 다만 견딜 뿐 그게 나야 절대로 나에게 절대적으로 소명할 수 없는 것은 절대자가 절대적으로 날 위하지 않기 때문 그러니 물러서지 마 모든 게 부서져도 다시 시도해 다시 시작해 다시 쓰면 돼 그려봐 프리다 박수 운명은 천대 원래가 그런 거야 그러니 목두를 때려쳐라 프리다 그럴수록 웃는 거야 무서워할 때까지 아무리 큰 고통이 와도 숨을 잃지만 난 코르셋과 목발을 난 갑옷과 검처럼 들었어
그러니 더 크게 웃어. 미친놈 이길 건 아무것도 없어. 나 프리다 갈로 사라지지 않아. 한 변에 쓸 뿐 보여줄게. 새로워진 나 완전히 달라진 나 보여줄게. 새로워진 완전히 달라진 나 새로워진 완전히 달라진 나 프리다. 감사합니다. 자, 뮤지컬 프리다 어떻게 에너지가 느껴지시나요? 네, 저 이외에 또 다른 멋진 배우 세 분이서 네 명이서 만드는 작품이에요. 앙상블도 없이 어떻게 네 명이서 이런 노래를 부르나 부릅니다. 그리고 지금의 에너지보다 거의 10배는 여러분들께서 느끼시고 가실 작품이니까요. 10월 15일까지 해요. 코엑스에서 여러분들 많이 관심 가져주시고 또 프리다 칼로의 작품들도 이 뮤지컬을 보면서 보시기를 바라고 그리고 용기를 얻으시기를 바라겠습니다. 감사합니다. 네, 마지막 곡이에요. 아쉽죠? 네, 아까 어떤 분께서 다섯 곡 이러시길래 방송만 아니면 제가 더 들을 텐데 이 가을 정서에 잘 어울리는 노래로 한 곡 제 이별 노래 들려드리고 인사드리도록 하겠습니다. 지우개 들려드릴게요. 이별은 극복하는 법이군. 그러네. 인터넷 검색을 해봤더니 너무나 가슴에 와닿는 말. 아파할 기간을 정해 충분히 아파하란 말. 하루만 딱 하루만 아플 순 없을까. 그 하루도 내겐 지옥과 같으니까 쉽게 잊고 또 살아간 저 연인들처럼 나도 그러고 싶어. 지우개로 널 지울 수만 있다. 100번이고 모두 지우고 싶어. 내 가슴에 신처럼 박힌 우리의 사랑이 아무리 해도 지워지지. 버틸 수 있을 때까지 버텨볼게. 말처럼 쉽지는 않겠지만 버티다 도저히 죽을 것 같을 때 그때 한 번만 주겠니. 지우개로 널 지울 수만 있다. 100번이고 모두 지우고 싶어. 내 가슴에 문신처럼 박힌 우리의 사랑이 아무리 해도 지워지지 않아. 지우개로
지킬 수만 있다면 백발이면 모두 지우고 싶어. 내 가슴에 문신처럼 박힌 우리의 사랑이 아무리 해도 지워지지 않아. 아무리 해도 지워지지. 아름다운 가을밤 즐기세요. 감사합니다.